ตาสนาโดนเนตนทองอายะ Tamabusa to the Abuen, I Shango Mute Toyi Ledu name on the Matasu. May Mute Tuma Gonsonsai, Totin then so name on the Matasu. Godam Mute Toyi Winne Shango Mute Loka Alain Puedoi Amada Dana, Tamadana, Shipshin, Hoja Ado. Buddha, the medium, yai, shindwezaga, chound the yadi, the nado. Yoga bhagodi hi bhya bhami yanga langaro no dido garani kirangado loka hidaya nato namo ma garuni gada dada yona ato vini ya myaswa dadawa I chanda si bha lula daunda gumba unkhadabhi Nata minya jishinom ya piyadi. Kaba godi hibi grigaba ye dwet din chadubjin ole. Abe miya ye dwet dain da pobya jingha miswane mado. Kalangliya din chi dainigaba shijado galabalo. Loga hidaya tada loga I ajosiva lunga. Adi dogerani osa adet chile inga. Mida ji madami dan in the tazani sunyini hu. Jadita we ngade su alung kayeno murogo. Grondo viabji yanji dan jogo adhudo muyadi psiwe. Kiran lechi bielo adet so leyen nalo se wanguro I bimanyendo. Kadabawa dana jimpamya swa yodo mugaya shalibi. Mahagaruni gada da dewa mya yimwe dagedu dana chikhi mahagaruna shimshi do mudo. Dada na dada winiya mya swa da dewa I. Chanda si ba lula daunda gumba unkha depsi. Nata minya tu shindom ya paya a. Namo yu di pyong pyong mangu liyo yu kro yu ju shikho jindi atu be wedu sin zi medwi pshimba si nadi. Hura dhamiro miya yi jindwin saka sada umyao pshinte Moda Tirimae, Shindin Zagau, Tinginia, Madana, Yusam, Shindin Moda Tirima Sura Shipiari at Letema Kudo Gamuri, Bilo Kebi Korwa Burai at Letema Yodo Laudi Muga Lunsin Lare Oga de ga do miyare, sinere bonaye, the me do lapsed. Pawasura, duriye, chundui kanzayare, ni tadakuma. Ganjama lev yonya, chanare boa yauja, the lu, sinere boa le yaujara. Yosu, jita neboa mu yauja, the lu, chomo labare boa mu le yauja. But if you mimi mulu sore die, mimi you had a gandia aliosa, duria chana de let's see the foe,
အမျိုးစုံကျုံတွေ့ပြီးတော့ဘဝခရီးကိုဖြတ်တန်းနေကြ။ရသော်ပြားကသုတ္တန်တစ်ခုမှဟောထားတာရှိတယ်။အလုံးကိုအယုတ်ဆုံးအကြည့်တန်းရှင်စရာကောင်းတဲ့တရားဝါအလုံးအောက်တန်းကြတဲ့တရားဝါကြီးတွေကိုတွေ့လို့ရှိရင်ရှင်မုန်ကြီးဆိုတဲ့ဒေါသမဖြစ်စေနဲ့တဲ့။အလုံးရှိကြသောတန်တရားခရီးမှငါလဲဒါမျိုးဖြစ်ခဲ့လာပြီလို့နှလုံးသွင်းပါတဲ့။ဒါအလုံးကောင်းတဲ့ရသော်ပြားရဲ့အဆုံးမစကားတစ်ခုပဲန
ဒီဘဝမျိုးရောက်ခဲ့တာများလာပြီလို့တလုံးသွင်းနိုင်ရမယ်ထုရုသာသနာကနေ့ခေတ်မှာเนาะ အလားဆုံးရွေးချယ်တာရှိတယ်လို့ပဲအယုတ်ဆိုးဆုံးကိုရွေးချယ်တာလည်းရှိတယ်တလုံးတော့ငါပဲကြားနိုင်တဲ့ကြည့်လိုက်တာအယုတ်ဆိုးတဲ့မှာနံပါတ်1ရတာရှိတယ်အဲ့တော့တခုခုတော့ပြန်ရင်တော့အယုတ်ဆိုးဆုံးလူကရှေ့ကသွားတွေကလည်းကျိုးအသားလည်းမဲခေါက်ပစားကလည်းပြဲပြဲနဲ့เนาะအပေါ်သွားနှချောင်းကကျိုးအောက်သွားတွေကလည်းအပေါ်ထိုးနေတာဆိုတော့အယုတ်ဆိုးလိုက်ပုံတော့မပြောနဲ့တော့မြင်လိုက်ရင်ဘလူးလို့ထင
ชมลาบารากูดาอยู่ได้ไม่หุบเลยเนี่ยอายุสูงสูงเลยอยู่เฉยๆทุกทีเวลาเราขับเชื่อเราไหมเสียงเราหลุดได้ก็อยู่เฉยๆเนี่ยเนาะเสียงเราหลุดได้สาระก็สูดีเรื่องมาเราอับเจียนเราหลุดได้เดี๋ยวสิเก็บปุ๋ยอารมณ์ก็เปลี่ยนนะแต่นี่มาจะทว่าทำไมเราตัวเราตัวแต่นี่อันแต่นี่อันช่วยอะไรส่วนอารมณ์เปลี่ยนยามาสักกับผมเนี่ยมาเลยสิเลยเนาะไงเงี้ยเราจะพูดแบบนี้อะไรส่วน ตัวนั้นแม่กูว่างับเย็นลูกเย็นลงอาจีลงับเย็นลูกคอร์งับเย็นงับย้อนดีสามล้านลูกสุดเลยค่ะคนเดียวมาเย็นเนาะคนเดียวมีดาล้านลูกมีดเลยเนาะงับย้อนดีดาวคนเดียวมีเมสสามเอ็ปกุมอยู่ก่อนเนาะเอ็งงาเสร็จไปเลยราซาคงบ้าสุดเลยลูกเย็นฮะอ่ะตัวกูเย็นนะเพราะเราเยจีเรกิสาชิชิช่วยเรื่องส่วนเลยช่วยเรื่องเอร์เราเย็นลงอาจีโร เงี้ยเปลี่ยนตัวเรามาตัวมีเหล่านี้ไม่ดีน้องด้านในตัวนี้มาแค่ไปอุลาลุสตัวบาปยามเยอะสุดดูสุรากันสิบาทีเลยมีเหล่านั้นเราเลยใช้กลิ่นด้วยไอเจลเล่นชาไลดับบอร์ตัวเราเปลี่ยนไม่รู้เราเมาไม่เล่นเนาะใช้กลิ่นด้วยเล่นชาวิวันในไลมาบอร์ตเอร์เราที่อ่อนเปลี่ยนเนื้อหรือว่าเปลี่ยนสุยากระสีเก็บปุ๋ยปอนเนาะ เออว่าโยสุตรงดูอยู่ยาเดียวเว้ยเสียงเสียงที่เราปกติเลยก็ว่ามาอยู่เฉยๆไม่รู้สิ่งใดเลยบ่เอ๊ะได้จังว่าที่บีโยสุจิตะมาดริเซียก้าวเนี่ยปกติอยู่ดีด้วยลูกศิษย์ยศสาวยาหน้าเด็กก็ตกดำมาหรอกโหดอะไรงาเลวตันยาขี้มาที่เราบัวมีอยู่ดีจงด้วยกันเลย จงด้วยกันดีๆลูกสิเทมันนั่งด้วยมาเด็กตัวบีดอกมาดูมาดังแต่เราไปอายุสัวมาลาลูกตัวบีมาเบียวลีเน่ที่ลูกสรุปเลยปอนเนาะแต่มันกันเนี่ยดูดีขึ้นนี่เนี่ยบีดอากูเลยไปโอ้ขาดก้าสุดเลยแล้วเสียเลยปูนาจีไอ้ปูนาจีเอ็มาปูนาจีเอ็ดมีตัวพิเศษ ภาษาไม่ใช่อะไรเท่าไหร่เวียยาวอะไรข้าจะรับปาลงเลยส่อเอ้ยอะไรมีออกมาอายุสูบีข้ากงนี่เลยปูนาจีเนี่ยเป็นสาขาอะไรนะดูกรณ์ก็เสียมวยดีเลยนี่ท่านคือมามาดริเซียก็มีข้ากงนี่เลยอายุสูจิตันเนี่ยปูนาเดียวเนี่ยมีบางอย่างอีน้อยตาชาไปเลยเสียดี อารมณ์เสียดเลยตัวข้ากูนี่เลยลูกเดียวเนี่ยไอ้น้องพับบีโร่เนี่ยอะไรสักอารมณ์กูเสียดเลยป่ะแล้วสมมาบีโร่ก็รู้เนี่ยเสด็จยาบีโร่บีโร่ก็รู้อากูเรจีบีโร่เสียบีโร่มือเรียกจอมบีโร่ตัวเย่เจียบเสด็จ
ကိုပြောသင့်တဲ့ပုဂ္ဂိုလ်မှာပြောပေးတာဖြစ်တယ်ဘော။ပြောရမယ်အနေထားရှိတဲ့ပုဂ္ဂိုလ်မှာပြောပေး။တခါတော့ကမြတ်စွာဘုရားကဂိလန္ဒနဲ့နိုင်ပြီးတော့ဒီသုမသကားတွေနဲ့ပတ်သက်ပြီးခွဲခြားဝေဖန်သုံးသပ်ပြတာရှိတယ်။လောကမှာလူမမာသုံးမျိုးရှိတယ်တဲ့။လူမမာသုံးမျိုးကတူကတော့တင်းလျော်တဲ့ဆေးဝါးအပြုစုရာမသာအသက်ရှင်မယ်။တင်းလျော်တဲ့အပြုစုဆေးဝါးမရဘူးဆိုရင်သေမယ်ဆိုတဲ့လူန
ตั้งแต่เราเนี่ยสาเสวะอภิสูรีญาติพิเศษไม่ญาติพิเศษเสียกันก็ไม่เปรียบบ้านเราหรือเสียกันเปรียบไม่ปกติเดียวดีโน่ลุงมามาตัวมิวเคยเอรีตัวมิวเคยได้รู้ไหมยาสาวยาโก้ผู้ด้วยยามะแต่ยาโก้นายามะตั้งแต่เอากระจุ่มเอสุรีปกติเดียวยาสาวยาโก้ผู้ด้วยญาติพิเศษ แต่ยาเรื่องว่านายาดีพิเศษตอนนี้เอาก็มาเจอผู้สูงเรียนปกติเอากันเดี๋ยวมิวยาที่สอนเรียนกูผู้ด้วยยาดีพิเศษมาผู้ด้วยยาดีพิเศษตอนนี้เอาก็จุ่มเอสุรีปกติเดียวทีนี้ตัวมิวสิไอ้ตัวมิวเรื่องมายาสาวยาก็พยายามกูผู้ด้วยยาบีแต่ยาเรื่องว่านายามะ ตอนนี้เอาก็รุ่นไหนเนี่ยปกุมิวยิสุบีเดียห์ฮอบุสละขึ้นจูดาเร่จานเนี่ยปกุเนี่ยเอาก็ฮอนี่เลยมันชูเร่ปกุเรียบอันนี้เอเดลูกีฬานาเลยเวทโทดูเวเสวายามะเดชเมมียาบุสุยเดมเชมูเอริปกุมิวจอมจูบีโรเสวาตุนาปิวขึ้นจูเกล้าพี่เด้อแล้วรู้ว่าเช่นกูพี่เป็นตัวเวทีเป็น มันรู้ว่าเท่ามันรู้ผู้เสียที่เป็นแบบนั้นเอ็มดามะก้าวเนี่ยเช่นเลยเด็กคุยเอ้าเจ้ามุพยายามส่งมายากุยามะเดียร์มากูน้ากูนายามะเดียร์ทุนนี่เรื่องใช่ไหมยาสอบยาเออาบิสกายามะเดียร์ทุนเดียร์มียาเมสุรุปกุมิโยกุโรยาสอบยาอาบิสกาสูเรอียาดิพิเศษมียาดิพิเศษดูลุนียาดิอารุยาตัวเมปกุศิร์เวลูเวอาบิอาบิเดียร์ทุนเมียาเมปกุศิร์ แล้วอะไรปกุณณยากุยาสัพยาดีกับท้าวพยากุผู้ยามะเดียกุนายามะเดียรุดียามะยามะสุเรปกุกุดานิทูอุซาเปปิโรสมัตตันเตเนลทิโนสุรบะเอคุมุตตาสุเรเทริมะลูกว่ามะยิงเวสยาลีมีบางกัสเซียเรเทเม ดีข้ากูนี่เลยไอ้น้องเบ็ดเดือดเนี่ยดูดกว่านี่อะไรสิบปีอ่ะเสียเลยคุ้มมาไม่ใช่หรอกลูกว่านี่ก็มีตาตาบางเวลาเวลาวิโรตาตาหน้ามาเตรียมมาเรื่องจริงจังอยู่ก็อัดทุเดอเมียวเมียวเส้นซาเลยตัวเส้นซาอะไรนะตัวเส้นตัวมาพิจิตรจ้า
สวาทองยาเลยหัวเดียเตยาเลยแล้วอยากกันยาเนี่ยตอนนี้ลงจะโกงโกงเนี่ยเชียร์พี่อยากตุยที่ช่วยดีดีจานเนี่ยเราเก่งสาธารณะตัวมาเนี่ยร่างข้าใช้อะไรลืมสิข้าโกงเนี่ยเราเลยอะไรข้าโกงเนี่ยสวาทองยาหัวมายาดามายาข้ากูพยายามท้าเดี๋ยวไม่สิข้าโกงบีเราล้ว ที่เท่ามาข้าโกงนี่เลยปุ่นอะไรนี่เลยจำเป็นนี่อะไรสิสิ่งนี้เสียจีบอ๋อแล้วอะไรจะนี่คงจะโกงนี่อะไรเลยโกงนี่เลยดูจีเนี่ยนี่อะไรสิโรตัวว่าลองสิ่งนี้เสียเพื่อนเออเราด่าเราบอกเว็บบีโร่เดียร์มาจีเนี่ยจู่ก็อัดทุนอะไรเด็กเขาตัวมาจีเนี่ยเสียเลยด้วยล่ะจีเนี่ยเสียด้วยเพียงเส้นอะไรด้วยตัวฮะอากงตัวมีว่าลดหลังเก็บอีสุราหูตัวจีเนี่ยตัว เอร่าเนี่ยปฏิบัติตัวตัวยืนด้วยสกาดคู่นี่เนี่ยตัวพิอเกเรสกาเลียบารอนส์ตัวมอดาตาดูมอดามีที่ฮิโคเซฮิมอดียาอากงตัวมีว่าตัวกางกางยืนลุ่มยาวแค่เลยลุ่มยีเนี่ยตัวว่าอากงตัวมีว่าตัวอาเมร่า จะโกงโกงเนี่ยเล่าเนี่ยอะไรโกงโกงมีอยู่สิมาเลยเลยสิอุดรขลีน่ะมุตลีน่ะปจีน่ะข้อสกีน่ะสิสวัสดีเท่าไรขามาเลยส่งเนี่ยมาสวัสดีเท่าไรเอ้ยขาลีโก้มีรถเท่าเนาะไอ้เท่ามาเลยค่ะจะพูดเนี่ยเท่าเนี่ยขาเลยไม่โกงโกงเลยเล่าไปเท่าไอ้รถสวัสดีเท่าไรจะพูดสวัสดีเท่าไรส่ง ท้าวยาเรจะไปถ้าเรื่องลูกบีโร่จะโกงโกงเนี่ยโกงบีโร่เลวอะไรเลวเปล่ามาปฏิณาเขาสกีน่าซะข้าโกงนี่เลยไอ้หนอมเป็นอะไรดูดูว่านี่ยาร์อะโกงตรงมิวเนี่ยตัวสัสานี่ยาร์อะกูร้องอะไรอะโกงตรงมิวลูกบีขาลีสังลูยาบีจะโกงโกงเนี่ยเลวอะไรงามเลวอะไรบุลุตัวอุรันชูเรสกาลีเด็กคือ ตัวโมดาตาดูโมดามีที่เขาเสียที่เขาเสียมดียาที่กองตัวมีว่าลุบผุมาเลยอุดรคลีน่ะมุตลีน่ะส่งเนี่ยมากองบีร์เราว่าละจะวุ่นเนี่ยกองบีร์เราท้องอะไรอะไรกองลุบตัวอะไรเปล่าปฏิณาเขาสกีน่าซะกองนี่เลยไอ้หนอมเป็นอะไรเว้ย ตัวหาลูกเองตัวแกบีลูกเพื่อนคนนี้มาบอกยาวเด็กเขามาตัวเจนนั่นเด็กเจนนั่นเด็กงาดารีลุ่นลาบีลูกน้าท่านลุ่นอ่างงาบาลุ่นอ่างอุ้มเลยตัวกูตัวเส้นอะไรเขามาตัวลุ่นพ่อยาเยจีราเราพาเราสิเพราะว่ามาไม่พายาเช่นโอเช่นเตเช่นสุราเรียตัวมันลุ่นเดียว จะเนี่ยเราขาดเรื่องลดตัวไปไม่พอลาบีรอโอเช่นเนี่ยที่ส่งเงินสุราตัวมันลดไหนเดียวเอรินักกูว่างานลดอ๋องานโจซาบุลดีเลยเอร่าวงานโจซาอ่ะไหมอ๋อเอรุลูโอเช่นตีเช่นสุเรที่ทุกข์งานลดอ๋องลงมาเพิ่มอากงตัวมีว่าเรางานลดละกัน โอเจนตีจริงที่อารุเดียมเนี่ยไม่ยาวสุดโอเจนตีจริงอ่ะงานลุ่มอ่ะโมบุทาวีโอเจนตีจริงอ่ะลุ่มปุยอ่ะด้วยพากูยิ่งเผชิญเลยลุ่มสุดเพราะว่านิติเพราะว่ากูสองเจนตัวนั้นจะน่าเวเพราะว่าลำยาเพราะว่าเสียงนุ่นที่ลุ่มอยู่อ่ะพอยืดดีเพราะว่าเด็กคุยยาละละฮะแต่นานลำยาเรศีมา กันจะมาแผ่นดีไปเลยกันจะมาลำยาไหนอ่ะดูว่าอาบีเดเลยรู้สึกเอาไว้สาสุดเลยมันมาดีมือกับผงเกวไปเลยอายุเนี่ยตัววาก็ผงเกวไปเลยเด็กผงเกวไปเลยเด็กขยันแต่น่าจะดามือไปแต่น่าจะดามือบ่มากันสุดเลยมีอยู่สิจะวิบวับเป็นหาบ้านรับเสด็จบ่เพราะว่าอะไรก็ว่าอะไรฮะที่ได้เลย ตัวตัวบ้องสับปีรอลูกเลยลูกเพราะว่าเด็กคุยยากอุ้มมาแม่ลูกว่ายากละระหาเลยไม่ได้เอาไว้ซะ
Nivaranana, Tanatayosanana. Always I got Mandiago Madiyam, Pong like that. Pong Hadi Dreja. Tana Dremitea, Dre Lipiane. Eh, always I got Mamadilu, Mamadilu, Dredamuri, Pshimide. Pshila de Kama, Kanjamaga, Shao on Tombu like de Lu. Ho, T. David Lego. A bit of a thing, I jam my level, T. David Lego. No. Away Saga Nibido Pongue look. Tanaga Nibi, Senior Lade come. Think I run also that Gandiagani, Panitolo like the Poa look to do that matter. No. Tana break Kate he. Think I re he, Sania mana. Always I knew the yeet. Always I knew the yeet. Then I break take the yeet. Gammy, think how the yeet, Sanyamana. Erelu, always I yeet, then I yeet. Gandhiyas, think how rasure, Gandhiyaye. Tito yaga, all subbido. What the coup, pandi be like that. Tega ni chain lima, era pandi muu kaniya. ลูกได้ลูกได้หาติงเฮซ้อเนี่ยเหมียวนี่แหละเฉิงนี้ยောက်ล่ะพี่ซวยอายุนี่ใส่แท้มาปอล่ะไอ้แม่แม่ตะลุปอล่ะลูกก็แลตุยวีตั้วพี่ไอ้เฉิงมาเนาะเมียหาอเมียอาภิเตร้อมั้ยซวยเมมอตั้วตูอ่ะเมมอนี่แหละสรว่าอายุตะคู่เนี่ยผิดนี่บ่มามาตีร้อล่ะหมอกูไอ้เฉิงมาเมมอนี่ตูอนี่เนี่ยบ่มาซ้อนซ้อนได้หมูไม่ใช่หรอก ตัวตัวตู้เนี่ยอสิอติสิทธิ์ไม่ใช่ดําหมอบเบี้ยหลุเนี่ยก็ทินญาดาบ่อังคอนชัสผิดโกมายะนี่แหละเนี่ยပြောနေจ้ะตูก็တော့ตีနေတာပဲตูก็เปมั้นเนี่ยဆက်ွယ်မှုတာမလုံနိုင်တာသူကသူကတော့ဆက်ွယ်ရေးတွေရှိနေတယ်เนาะသူဆက်ွယ်နေတာဒီပြင်သူကဘယ်လိုလုပ်သိမသိလေဖြတ်ထားတဲ့တကားကြီးတယောက် สกาลเลยไม่เปล่าနိုင်ဘူးလှုပ်လည်းမလှုပ်နိုင်ဘူးမျက်တောင်လေးပဲပုဂ္ဂလပုဂ္ဂလလှုပ်တယ်လူပမာသွားမိတဲ့ပုဂ္ဂိုလ်တွေကတောင်ပြောမြောက်ပြောတယ်အဲ့ဒီအချိန်မှာသွားပြောလို့မရဘူးသွားပြောမယ်ဆိုရင်သူ့အတွက်တွန်းချလိုက်တယ်လို့ဖြစ်တတ်တယ်အဲ့ဒီမှာသူ့မှာတော့မိမောနာမဟုတ်ဘူးအသိစိတ်ရှိတယ်သို့မဟုတ်စကားပြောနိုင်စွာမရှိတော့ဘူး မျက်တောင်ကလေးပဲခတ်နေတော့တာအဲ့ဒီမျက်တောင်ခတ်တဲ့ချားတွေကနေပြီပုဂ္ဂလပုဂ္ဂလနဲ့လုံနေတဲ့ချားတွေကမျက်ရည်လေးတွေကတပေါက်ပြီးတပေါက်ဆင်းလာတယ်ကဲဆင်းစားကြည့်ပေါ့ဝမ်းနေချီကွဲနေတယ်ဆိုတဲ့အဓိပ္ပာယ်စကားပြောခြင်းနဲ့ပြောလို့မရဘူးနော်နှုတ်ဆက်ခြင်းနဲ့ဆက်လို့မရဘူးဘယ်လို့မှလုံလို့မရဘူးသူသိတော့သိနေတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုပြပြောရင်မျက်ရည်ပေါက်ကလေးတွေနားထော
ปกข์ไล่เดชิงเลยมาถั่วละเอ้อน่ะမျိုးอติเสยชี้နေတယ်လို့ဆိုเอ้โกมายะပြီတော့မိမောနေတယ်ဆိုရင်လည်းပဲဘေးကလူတွေပြောတာကြားချင်မှကြားမယ်တိုးတော့သူ့မှာတော့သူ့အာယုန်လေးနဲ့သူရှိနေတယ်အဲ့ဒီအချိန်မှာဟွာရီယာတွေရှောက်မပြောတဲ့မူပေါ့ရှောက်မပြောတဲ့မူကောင်းမြတ်တဲ့အာယုန်လေးတွေရဖို့ရအတွက်သာ အမြင်အာယုန်တို့အကြအာယုန်တို့နဲ့ပတ်သက်ရင်ကောင်းတာလေးတွေရဖို့သာတိတ်တိတ်ဆိတ်ဆိတ်နေပေးခြင်းတရားဓမ္မလေးကိုဖွင့်ပြီးနားထောင်ခြင်းဖြစ်တာလေကုညီသင့်နေပေါ့လောကလူတွေဆိုတာအဲ့လိုအချိန်မှသွားမေးပြီးတောင်ပြောမြောက်ပြောအလွန်ပြောတာဒီတောင်ကမကြော်တော့ပါဘူးဘယ်တောင်မှလည်းမသိဘူးသူပြောလို့ရှိကြတယ် ငယ်ငယ်တော့ဒီတောင်ကမကြော်သူတောင်ပေါ်တက်လာလည်းမဟုတ်ပဲနဲ့ဘာလို့ပြောတာပါလဲတော့အမေတင်စားပြီးတော့သူတို့ပြောကြတာနော်ဒီတောင်ကတော့မကြော်တော့ပါဘူးလို့ဆိုလှုပ်သေးတယ်မကြတော့ကြပြောတော့ဒါဒီနေ့နေမွေမှုလို့ပြောတဲ့လူကပြောသေးတယ်နော်အဲ့ဒါလို့စကားမျိုးတွေရှောက်မပြောသင့်ဘူးတိတ်တိတ်ဆိတ်ဆိတ်ငြိမ်ငြိမ်သက်သက်ကလေးကောင်းမြတ်တဲ့အာယုန်ရအောင်သာဖရာပန်းလေးတွေထွန်းပေးတာတို့နော်ကောင်းမ
เออแล้วกูนี่มาไปไหนมึงสู้มาตัวเดียวมึงตัวเดียวตัวเราปูวิ่งกูด้วยตู้ด้วยเดี๋ยวข้าเช็ดแต่เด็กพ่อถ้าตีท้าบ่พ่อเอริมาที่เราใช้อายุนี้พี่นี่เด็กเชียงรีฮะน้ำมัวด้วยปลังช้านี่เด็กใช่ไหมไอ้เชียงน้ำมัวพี่ยามเนี่ยมีอะไรมาตัวอายุยาวนี่ละ น้ำมัวพี่แม่นี่เท่าอายุยาวเท่ากันดีนี่ไม่รู้ใครโต้โม่ตู้จำมาเจงกันแล้วกะที่บัวมาเว็บพี่สิที่บัวดีกาเว็บพี่สิลูกเขยอะไรตู้มาลิจินยาบีเชียงยานี่เด็กกันนี่สิเลยเอริกันเนี่ยสิเทมาเปลี่ยนปอนี่เลยกันนี่ปอนลาเดลูกันลูกดงอ่ะปังวันจีชินีเรียเล็บเปลี่ยนปอนี่เลยเอริลูกเปลี่ยนปอนี่เลยเชียงลีฮะ ตู้ด้วยนาก็ด้วยปลันชาติฮะปลันชาติเด็ดทั้งหมดไปเอริใช่ไหมวิจารุตนาดูก็ลุลงเนบีเนาะอามาไม่ได้เอาวิจารุพงบีเนบีตนาจะดำมือรีปอลเอาพันดีเนบีเอริใช่เลยมาสุดที่สุราลีเลจ้าด้วยเนาะน้องสงสิงลีเลพี่เลยเอากันฮันเนบีเราปุ๊ชลูไลเดนเอาบัวมาบุยลีเอาเนาะเอริลูกพวกกูเรื่องอะไรลูกเนี่ย ถ้าพูดอะไรที่อารมณ์อย่าพูดกูบุตัวดีกันนี่เข้ามาเราอยู่ตรงจุดที่เป็นดัมบูร์เซงอะไรตัวรีอินการ์เนชันสมิโรพมารีลูอัตเตอร์ลูลิปยาลูเวเนโนสุเรอเกาหลีเฮ้ยภาษาก็ทวีตอะไรมั้งที่เป็นเขาอ่ะทวีตสามจีบีพายยามาบอกอะไรแบบยามาทวีตอะไรมั้งชิบุโน ตัวเราอันเดียวเวียนเลี้ยงเขาสปิริตดูเรียดเดินซ้ำอีกรอบเดียวละอันเดียวไม่ทวดเดียวอันเดียวก็ไปทวดมาโรไปมั่งทวดเดียวเนาะอันเดียวทวดเดียวสระอายาสกานเนี่ยตัดเดียวละเอร่าส่วนอันเดียวไม่ทวดเอาไว้ไปสู่ท่าเลยยากบ่เอร่าลูเลมียาวอันเดียวสระเชื่อขานากูเนี่ยนันเดียวสองเทนเนี่ยทัดเดียวก็เดียวละ ชุดตัวว่าเนี่ยนั่นตัวว่าฮะชุดที่อะไรทับเชฟุนั่นที่อะไรทับเชฟุตัวเอริอันนั้นก็สังชอบไปนะปู่ตู้มาตัวสังชอบไปเนี่ยเปลี่ยนเสื้อแล้วด้วยสังชอบไปการงั้นพันดีท่าเลยพรีเซเวชันลูกย่อจิมย่อลูกยาสัตว์สิงลูกไปเลยตัวว่าเลยเอร่าลีอ่ะเปียตัวอะไรเอร่าลีเปียตัวอะไรเนี่ยเดี๋ยวนี้เดี๋ยวว่าจะคุ้มสงตัวไป เอริส่งตาไล่ท่านเนี่ยคันจะมาหาตู้เคลื่อนย้ายอยู่โพสต์ลงไล่ท่านอ๋อเอริลูกมาเป็นเนี่ยอันนั้นดูไล่ไปเอารู้เวียนงานนู้นก็น้องว่าทวดตัวเลยที่เป็นดัมบูร์เซนยาส่วนลิซเนกูยัดเด็กอันนั้นก็ทวดทวดวีเนี่ยขยันลิซอะไรชาติเลยพ่อบาร์เลยยี่วีมาลิซอะไรชาติเนี่ยเนาะลิซอะไรชาติเราชาติไม่ได้เดี๋ยวช่วง พม่าจะเข้ามาเลยสิเด็กคนนี้เองบอกว่ามันเสียมือสั่นสิเด็กเนี่ยใจชาวเนี่ยหัวหน้าตันจารีหน้าตันจ้าเนาะพี่ว่าจะรับรู้ยังไอ้เนี่ยจะเราเอี่ยมยังอ่ะที่ปู่กองพันบีรถถ้าก้าวที่ปู่กองตีเอาใหญ่เด็ดเท่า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 สั่นอะไรถ้าก้าวเข้าได้ทันแฟนเขามาเราเอี่ยมยังอ่ะเข้าไม่ได้เนาะเดี๋ยวชาวตัวจีเอี่ยมยังนู้นเท่าเดียวรู้ด้วยเด็ด เอรลูกปู่ของนี่เอาไปพิจิตรเขาได้เอากองลงพามีรอยใหญ่ตัดทันทีตัวสามลูกเอราเอาเด็กหาลาเขาได้ทิ้งช่วยๆเจ้าๆดีจ้าเอรลูกเทียนยาเลยบอกตัวเดียวบอกว่าสุดละสุดที่จะจ้าไล่ทันเลยนับว่ายาวตัววิติจ้าเอ้ยบอกมาช่วยๆเจ้าๆเล่าหนีเรื่องเสียงอะไรเอราไปจับว่ายาวตัววิลุสุลเนาะ อะไรนั่นถ้าบอกว่าเด็กกูชาติชาติในดามเอาบุญยาบิดาบิไปจับเชิดตัวเองไอ้โมงก็ไม่เส้นเนี่ยไปจับมือสั่นแล้วมือจังไอ้โมงมาเว็บจับเชิดเดี๋ยวสั่นเช่นไรอะไรเนาะแล้วสาวยาเล่นเดี๋ยวเขากล้าหรือว่าเจ้าของนี่ทายเขาอย่างนั้นเดี๋ยวว่าฮะแต่งานเลยอะตุยเนี่ยไม่รู้ว่าดีดีชาจะเป็นเส้นบีที่ยันลูกปีรู้ เป็นเส้นชกปีทาร์เรติงานนี้นุนุญญาเนี่ยเสกให้กันหรอปัณฑิตุติงานนี้สอขจัญญานี้มีอาบุญญาแต่ชาลบีชกสูทาร์เรติงานนี้สอ
เปียวๆๆๆนุ่นๆญาญๆติงงานนี้โหนอกเดี๋ยวโวเมย์ลูกสิทธิ์แท้มามั่นทาไปดาเลโหตะจี้จี้เนี่ยสวนลั่นหมู่ကလေးတော့ဖြစ်သွားတယ်အဲ့ဒီဖြစ်သွားတဲ့အချိန်မှာညเจ้าတည်းဖြစ်ပေါ်လာတဲ့ယောဂါကြောင့်ပြန်တော်မူသွားတဲ့အခါအဲ့တင်ငန်းလေးပေါ်မှာဆွဲပြီးတော့တင်ငန်းပေါ်မှာတန်းသွားဖြစ်တယ်ဆိုတာရှိတယ်ဒီထိတ်သာညာဆွဲလန်းလို့ရှင်ဆွဲလန်းတဲ့နေရာကိုကံကြမ္မာကဖန်တီးပေးလိုက်တာ
อุเตยตารอบจันทร์มุกาวิเอ้ออุเตยตาเยติงาอวุฒเถเถจายเถอติสัสเสเถเถจายเถเอ้อล่ะดิฮะยันตังกาดิเรมาพุ่งนี้เปียโนมุโลชิยเอ้อล่ะตังกิกะติงาผิดเถตังกาไปเนตังกาดิวิปัญญามุโลเอริติงาอยู่เรคะตังกาออตระเลุจาบาเนมะลุจาบาเนตุดาเลชีดามาสุเนาะสวัลลัมมุวะตัมมุวะดอมะติงาโหสวยนี่ติ เราจะวันเนี่ยเราจะวันเนี่ยลูกออเรตังโมตามานาเนี่ยไม่ใช่ยาวุยศพยากระจายตอดะปตาระตอดะปตาระเนี่ยไม่ใช่ยาวุเทวะตอดะเนี่ยน่าท้องไรเด็กครับเอริลูออนี่เด็กตั้งใจเลยยศพยาติงังกูตุนี่อะไรตุพยันท้าไรจ้าบ้ามาเราจะเนี่ยนับคนเยอะจังมาที่ติงังกูอยู่ยาลุสุขยาลุสุขสมบัติไรเด็กครับติงังกูพยันท้าไรด้วย ตัวจีนนั่นตัวคนนี้จะรู้ว่าตัวลุลุเทวีรอดาวรินันนับยี่ยาวตัวชาเรามาพิจารณาแล้วเนาะอากุตัวพิจารณาเลยตัวดาวมุสลาเลียพิจารณาพิจารณาลุลุพิจารณาเออที่เป็นเดียร์เรื่องการเนชั่นส่วนเลเซโกเยสาวมีรอที่นามว่าตัวบุญเลเซโกเยวิตินลิสเนลลูนีเดซาร์มาฮาวฟูปะฮ์ อันนั้นเราไปเสียอลุเสดายที่ว่าสุดที่ชาเนี่ยนั่งว่าปฏิทินปฏิทินเนี่ยสุดที่ชาชาหน้าเจมิชิวเนาะเปียดเปียดต่อตัวเจมิชิวสุดที่สุดละอุบัติเป็นพิธีเปียดเปียดสุดละเนี่ยเรียนเนี่ยนั่งว่าปฏิทินเรียนพิธีสุดละที่ขาดแต้มบอลเอร่าจะว่าที่อังกฤษเดชนารีดีเรียกว่าอังกฤษตัวอังกฤษเยอทาร์เดชนารีดีเรียกว่า reincarnationสุดเลยจะกล่าวว่าพูดในคำบูติสฟิวนี่เนี่ยพูดถ้าเรื่องลูเรียบูราวดาจังหวะที่ได้ชั้นน้ำเลยเป็นบูติสฟิวลุยถ้าเทเกียร์ที่เป็นบูติสเองก็ได้ยูซาระที่เราว่ารามาที่ เราวิรันสาวดีบาลีชินที่ชีบอไอมารีอินการ์เนชันสุดเลยเพื่อนกูจีไรโหระบาดายยูซาสุวิโรชูยีทาร์ตุยะเอออะไรปงจามฮาวฟูมาเด็กเก่งเรื่องสุดที่สิ่งมาจากเก่งเชื่อไหมมาตัวยามเนียจุดเด่นวิโรเปลี่ยนเส้นวิดาพิจารณาผ่านเปลี่ยนเส้นอารมณ์สุดสิ่งอายุเนี่ยเปลี่ยนเส้นนะถ้าทุกเปลี่ยนเสียมลู สิอายุเนี่ยมาปอนี่เลยอะไรปอนี่เลยได้นับว่าอยู่บนหลวงตัวปอนเองที่เราสูรับบ่เอ้ได้ยังบ่ที่ตั้งนาสุราหาพวันนี้ที่เราขอเลยพวกเราชั่งมาเบียร์จีนี่ได้ยังฮะที่ตั้งว่าอยากอ๋อด้วยตั้งว่าเนี่ยวิเศษสองล้านยาเราเลยท่านเนี่ยตั้ง ติงามบ่มาตัวบีตั้งตัวพิเศษสุดพิเศษอะไรเอริเชมากูดูกันเนี่ยเบี้ยวกงเลยแต่เรายามว่ามันนี่บีกูจะดีลาเรื่องเทนี่ยันเนี่ยเตรียมมาเรื่องอัตโนมัติเนี่ยเบี้ยตัวนี่เราสูรุษิและอุดวาระแต่นางก็และอุดวาระทุกคนนี่เลยมาดูกันเนี่ยเว็บบีรอดด้วยไรเสียสุรานน้ำยุบเชลุไม่ยาวเลย แต่ดามูเรียชิสูนี่เรียเฉยมาลูกเขยเรียกูดูเรียกพี่ยาวเนี่ยจ้าคุณยิ้มยาอะไรจ้าบุคุณยิ้มยาอะไรดีด้วยจ้าตามัวยาวตัวตามัวยาวตัวพี่สุรมาตุลูกเด็กกูดูเรียกอีเมนเลกูตัววีอารมณ์เลยมันจะไหนหนอได้ไหมสาวไหลขนาดเชนี่เด็กกูทักสาวไหลตามัวสุราเอ็มดามาดูเราเนี่ยแต่งเลี้ยงชีโร ตัวดูว่าเด็กคือส่งตาตัวบีตัวมุมยามยามได้ไม่ใช่อ๋อ
Tikudukaniga, Sound Chilite, Swan Arija, Agudu Jam Chidware, Tambuwaliha, Konebe, Deshimido, Kudukania, Ari Changero, to the Dan Nabi, who booby like Yanapo, Boasura, eight time. Kudune Agudusura, Mira, Apia, I need it. Agudu Gandai, Dware Kashi, the Lu, Kudu Gandai, Kari Leshi, Tiganimado. Trapong Nama Ganide, so in Gandeluave, Yen Tramavali, Kutiawe Lare Lurichibo, Abawama Tainelua, Yen Tamave, Huaco. No? She Nala Tainelua, not so much where I'm a deja. Era Lube, Gandhi Asura, Agudokan, Abone Ni and Dube, Yen Yapa, who? Diluroshi Labo. Era Bowani Disure, Ditanago, Piama, Pianama. Number one, we poison so that Sadi Upenema. We poison Upelai de Kama, Sarah Uminjin, Marana, the Sonian Surau, Peshap Yenima, today. Erelo Mohoyim, a Peshan, I moved it. Dajabu Duha. Tadrava, when I turn it, the Gongong Loyare, Son Taune Kama, Goniare, Jabuine, Muyare Kama, Goniare, Kako need it. Ain't no bennet, I do the one near Sure. A condom you are to Lutavi. A condom you are Lutavi. Toto, throw our ancient dinner. Wama Jani, we faje, we falare, kama, umini yoje, umini yobido, this way I jin sure. But what get the nadiga, Lupuya, Taga, Yichiba la. ဖုန်းကြီးတို့တွေလည်းစဉ်းစားကြည့်ပေါ့တွေ့တယ်တွေဟာတပြည့်ပြည့်အိုးလာတယ်ဆိုတာကိုစဉ်းစားကြည့်အခုဖုန်းကြီးတို့ဆိုခုနှစ်ဆယ်ချောင်းဖြစ်သွားပြီလေတပြည့်ပြည့်အိုးလာတာအိုးလာတာခုနှစ်ဆယ်ချောင်းဆိုတာအိုးချင်းရဲ့မှတ်တိုင်တစ်ခုပဲနော်အဲ့ဒီအိုးချင်းမှတ်တိုင်ဆိုတာနာရေးကြည့်လိုက်90ကျော်တွေပြုတ်နေတာအများကြီးပဲနော်နာရေးကိုဖတ်ကြည့်လိုက်လို့ရှင်လန့်တောင်သွားစရာကောင်းတယ်ပေါ့
ตัวเนี่ยเอาสาลงแค่เนี่ยอ๋อไอ้เราไม่ได้ดูคุยลูเรียไม่ได้ดีไอ้เรากูเป็นไม่ได้ยาวนี่เดี๋ยวสุดเอาตัดดีตามวิกาพิพูลวัดอ๋อไอ้ที่บอกว่ามาโอเชนเดียเนี่ยตีเชนเดียเนี่ยโอเชนเดียกูมันลงสานเองลูกตีเชนเดียเนี่ยส่งตัดตัววิสุลุชินนอกจากบาลาอุ้มเลยสุ สาดิสุดเลยเปลี่ยนลิมุยพ่อเจนลาวมาเว้ยเอลี่เปลี่ยนลิมุยพ่อเจนเนี่ยนักเวมาบาลีลาวเลยสิโอเจนลาเมติเจนลาเมอ่าถ้ากูปริศนาบอกปากกาฮอทระสาดิปิเสียสรามรณะอุสาอะไรแบบนั้นเนาะสาดิสุดเลยเปลี่ยนลิมุยพ่อเจนกูจำอยู่บีโร่สรามรณะโอเจนเนี่ยติเจนเสียเลยที่สัจจะเรามาต่อกาสวยยาเร ปรีดีว่างูยาเร่ทุกข์กุศลมูรีจงยาเร่ดอมนาตาสิเสมูรีจงยาเร่อุปายาตาเป็นเป็นปัมมันสิเป็นมันมูรีทอดานะสิเป็นมายามูรีจงยาเร่สุระเอเรลูพอว่าเด็กคุมาอันนี้ทุกข์จิไลโลชินเอวามิดาตาเกวัลตาทุกข์แค่ขันดาตาตมูรีโอฮอดี ทุกข์อสิเพ่พามามาเบาทุกข์ตั้งนั่งหับเฉพาะลาดีเจ้าเดียร์เจ้าทุกข์ตั้งนั่งไม่เพี้ยนนี่ร้าลุเอรีทุกข์ยิ่งกว่าเป็นงาตูดีลุเทนี่เลยสุดเลยตัวเดียวสิบยาลาไม่เพี้ยนเด็กอ๋อเอร์บอกว่าเด็กกูมาเปลี่ยนลิมุยพันลาไล่ทันเลยเปลี่ยนเนี่ยลาลิเม่โอเจเน่ตีเจนสุดละไม่ช่างเลยไหนมึงบอกเนาะแต่ดูว่าช่างดูไม่ยาก เฉยไหมแม่สิโรเอเรลูผมว่าเด็กคุณมาโอเจนตีเจเน่ผมว่าเด็กคุณส่งตายอะไรสิโรพอดูเรื่องเจ้าที่เราบอกว่าเด็กคุณใจเย็นทัดทัดตีส่งเนี่ยอะไรเลยลูกไม่เป็นสุรุษีผมว่านิติสิโรผมว่าอุศิษย์ส่งลำบากลูกลูกบีโรผมว่าเรื่องที่ส่งนี่เลยผมว่าเรื่องเสียส่งตัวเลยแต่หน้าเจ้าแม่ ถ้าจำว่าจะไม่ใช่จ่าเดียร์เรามาสุยายันตนาปนุภวิกานันดีรากาธาเกตตาตัตระตัตระบินันดีนีเด
ตนาจังหูเมษาเปียรมาเดหอดายายันตนาปนุปุวิกาปนุปุวิกาสะปุณะบวะอิกะปุณะบวะสะนาวตะพังโกอิกะผิดเสียละมวยพ้าเสียละหอริตนาหาบวะติกุผิดเสียได้ทีอย่างมาตุหาชื่อจองชื่อเวลุดะบ่ดิโลสรนะชื่อจองชื่อเวสรจิลิ ติงงามบ่ตั้งผิดผู้อ่ะติงงามบ่มาตรัสตาได้ตนาก็อุ้ส่งไล่ตาเว้ยตะเกเรตุหาดีญาณน่อเลยอ่ะก้องๆนี่แหละญาณน่อตะบาเว้ยเตยธรรมอัตตุตลอดตรัสตามุขะนี่พี่แล้วอุ้ส่งไล่ได้กะติงงามบ่ตั้งตั้งตั้วผิดตาเว้ยเอริหลุผิดอ่ะถ้าจังหมดลุปอนุปวิกะบวชตะคู่ผิดเสียดาอธิกตนาเว้ยลุเลสอบญา กังโกตองบ่เปียวเว้นเนี่ยตนาโกอธิกบวชนิติสุดะนำเองเนี่ยฮ้อล่ะผิดแค่เอทุตุเว้ยแล้วสอบพระยาตะเกณฑ์กูรอบยาปฐมาสงฆ์อุรันจูเลยพระยาอยู่ดูโกเวรอมเสียญญามะนังกามะอเนกสาตินเนี่ยสอลุเตะดิเอรี่อเนกสาตินเนี่ยสอเท่มายุสุเรกัตถาอเนกสาติตันตารันตันนาวิตังอันเนวิตังกหกาลังขวิตันโดสอกหการาสอ ไอ้สาวนี่แหละบดุสาวตาเลยขันธ์นี้กูบดุก็ลุกไปนั่นแหละเลยสอขันธ์กูสาวลุกนี่ล่ะบดุแลเลยสอกันลุกไม่เปล่าเว้นเนี่ยตนาลุกเปล่าล่ะเว้ยอาตมาเลยตนาเตียหากันกูดีตู้เยตู้เยสาวลุกเดโหอกุญญีตมะเนี่ยก็กันโนตนาอเวสสารุปอตลอดตัวอธิกอธิกอู้ส่งนี่แหละลูกดิโลสรุป บอกว่าเนี่ยประเด็นละเอรุลูกหากการกระทำที่ท้อที่ปุณาเกหานากาติสรุปตัวประตูจะน่าเว็บเช่นเดียร์เอรุจะน่ากูเพนัยมะบอกว่ามาสระเพลุยามะอ๋อดาวสรุปละบอกยันนี้มวยพ่อมุ่งไม่ใช่อ๋อตัวดาวมุ่งอารมณ์ผิดตัวดาวมุ่งอารมณ์ผิดไหลไปสระเนี่ยการเดียร์ดีฮะเนี่ยเราไม่ผิดหรอกอารมณ์หายจัดตั้งตัวมั้ย ที่ดูสูรุเลยเอรังจำมุลุที่มุดดาสุเรทีริมากะเส้นทางไหนเดือดตัวเออกงตุมีวารงานลดหายไปได้ไหมโอเจน่าจินตีจิ้งงามลดได้บุเอรังลบพยาด้วยประตูเพียมเลยเลยสวยเพราะว่ากูสังเจนนี่เดตนาสุรากูเพียมมาพิจเดชตุตบอบเอรังจำมุลุวิปัตนาเดียเจนจุกุอัตถุดา อาทุไลเดแต่ยาอาทุลุยัลละกับบาเรสินตรวจดามุกเพชรชาบิเชมเพชรเด็กอ๋อเราวิปัสสนาเดียอาทุดาตรวจดามุอาทุดามหูตรวจดามุริวเชนยันุอาทุดาดูรู้โน้มส่วนตรวจดามุชินีเดียเชนเลนุมยาเดบุลีเราตรวจดามุเชนไหนอ๋อพาลูกหลุดรู้สิอดีตยังชิมาเชนุยาถ้าจะมุล ญาณโกอิญทุตองวิปัตตนาสรญาณมั้ยญาณเนี่ยอลุเนี่ยเพเนียตรัตตานี่ราตรงสิขณะบ่มาตรัตตานี่อะริตรัตตานี่แหละขณะบ่อ่มันญาณอ๋อญาณเนี่ยอ่มันญาณอ่องชูซาอ่มันญาณล่ะวิสิตรัตตมุริยะย่อจักอ่มันญาณเนี่ยคําว่าตรัตตมุริยะล่ะอุบมาเมสว่าซะสิ่งทุกข์สิ่งอสิทธิ์หลุเทนี่ตรัตตมาเว้ยดิ ชวยดูกูชวยสิลูกเทนี่เนี่ยตัวดำมาไปเลยเอชวยดูมันดีตัวบีสิ่งดูมันดีตัวบีสุอะไรก็หาจีสุไม่ใช่ตัวดำมึงไม่ใช่หรอกเลยทั้งๆแต่แกสิลูกชูซาโยงจีท้าวิสัยเนาะตัวดำนี่มาไปทั้งดูเวตัววันนี้ขณะกูคุกขณะกูตัวเรตุมยาขณะกูตัวเรก้าวเมตินลูกตัวละแล้วก็ลูกเรไอ้หนามยูเรสอะไร ฉันน่ะลิเมลุเหมียวเล่นยาละเว้ยเปียวเสียก้องเลยเราจะบีเรามาเปียวเสียก้องมาไม่ดีบุสุเลยข้าจะเราเปลี่ยนลุไม่ยาเราเราจะตอบที่ว่าที่เราอยากตอบเนาะเอลุสุเอรอเบี้ยหาเว็บพี่ก้องไม่เทนลุเราจะได้ก้องไม่เทนลุเราบีเราสูนเนี่ยด้วยเลยข้าจะเราใช่ไหมคำเยอะถ้าบอกที่เราสุดละพออีเราตั้งใจเนี่ย ไงเด็กอ่ะกูยังบอกว่าใช่ไหมว่าดูนี่ก็จะได้ดูทวดตัวจะได้น่าจะ
ดูแท้ตัวไอ้น้อยตาจะฟูยี่ดิพี่เพราะนั้นแหละลูกว่าเปล่าเวลาเราสุดเบี้ยเปล่ามันต้องกูร้องเปล่าไม่เปล่าไม่เนี่ยเราเทรนเปลี่ยนรูปมาไม่ยากหรอกนะน้องส่งรูปไม่ยากเราวูดเลยนะน้องจอมจันเลยรูปไม่ยากหรอกแล้วไม่ใช่เอาเนี่ยพันธุ์ที่ทาอะไรไปก็เปล่าไอ้เรื่องลูกเสียด่าแล้วเปล่าลูกนี่ด่าเราไม่เอาไอ้เรื่องลูกน้องเลยลูกไม่ยากหรอก แค่แค่นี้เนี่ยจงด้วยตัวถ้าจะมูยันนี้บอกนามว่ามาพยานนี้มือฟ้าเจมือฟ้าพี่เรนนามาโอเจตีเจสุราดีก็ลุ่มยาวผู้ด้วยพาลูกว่ามาเลยลูกศรนั่นหมายถึงตัวดาเรนี่ยาวชางาบาหูตัวนี่ดาเรนลูกหูตัวดาเรนกูตัวดาเรนตุลบาหูตัวดาเรนพิเศษสารีหูตัวดาเรน ไอ้ที่ตัวดาเรนี่อะไรเนี่ยตัวว่าเสียมันก็ไม่เอามาเมียเรื่องตัวเสียเรื่องตัวกูมาไปเนี่ยตัวดิที่ที่ชาจะวิบัตินะเช่นเช่นเช่นอะไรเด็กขาจารอ๋องาลูเทนี่ดาเลมโฮบาลางาฮาลูเทน่าเลมโฮบาลาเมียเรื่องลูเทน่าเลมโฮบาลาชั้นอะไรเทน่าเลมโฮบาลากูลุลุยามเลยลูเทน่าอะไรเด็กคุณว่ามโฮบาลาลูสุราดิอยู่ที่อะไรกันอะเดชเมงานี่ที่เดชเมงพิจารณ์ เนาะเจ็ดเมนส์เลยตัวดำมือเปียกทั้งตัวมาตัวเราเนาะมาตัวเราเปียกตัวไอ้เรื่องเปียกตัวนะฮะอดีตเนี่ยเนี่ยเปียกตัวพิพัฒนาเนี่ยเนี่ยเจ็ดเมนส์เนี่ยโอ้ช่อช้าช่อช้าอย่างนี้วินาศมาอันนั้นเทมเนี่ยเด็กแม่เนี่ยสุราปอล่าเรียกคำทารีกูเปียกช้าเลยตัวดำมือไม่ใช่เราผู้สวยตัวดำมือไม่ใช่เด็กปอมาสวยใจสุราเลยคงคันตัว สวยใจสุราตัวดำมือสีเด็กบอมาลาราหูกูมาด้วยยังตัวดำมือไม่สีเด็กเนี่ยมาสวยใจสุราเป็นรอมาพิชิตนะกูกูเส้นอาจิกูมาไปเนี่ยเป็นสีด้วยต้องการเช็ดเดลูไม่ชิวกูมาดีเดลูเดียวด้วยต้องการเช็ดเดลูไม่ชิวกูดีเดลูกูสวยมิวดีลูหามิวจะมาต้องการสุราเช็ดได้กูไปเนี่ยเป็นสีมาต้องการสุราเช็ดได้กูเนี่ยประเด็นเนี่ยต้องการสุราเช็ดได้ไหม ไอ้เรากูเนี่ยว่ามันเป็นแต่ผู้สุราเนี่ยเดี๋ยวเนี่ยตัวดำมือเลยไม่ใช่ผู้สุราสุราอะเดชเมนลูกคอร์เรสัสสันนี่ลูกเชนตัวดำมือลาลาเวมาสัสสันดาวผู้สุราเชนตัวดำมือขับยัดไอ้เราจะมุลุสัสสันนี่เนี่ยยาโกเบนเนี่ยตัวดำมือพิจตัวอ๋ออดีตยังถูกทางอาดาพิจเอรีอดีตยังกูวิปัตนาญาลูกคอร์เร เอริวิปัสนาญาณเนี่ยมาตรวจดามุขเชื่อมเชื่อในเนี่ยที่เราสวดแต่จะมุ่งมุ่งดาวสวดเทริมาฮะยาสวดยาสีกันที่อุปนิเดียกูขันยุลุมีเรื่องกอร์มีหอบยาเดวิปัสนาเชื่อในโอเชนเนี่ยเอริลุเชื่อในเดียกคำขณะปกุบมาตรวจดามุเรียแต่เชื่อว่าย่อจะลาบีน้าสมะมาเดียกูตีไรเดียกคำ วิปัสสนาเจนสิ่งยังยันตามุต้องอาการมุจฉาวิปัสสนาสว่างอันเนี่ยตั้งหาราดิอาลีบอกมาตรวจดามุรีอารมณ์เพียวลุเอริเสียงวานเนี่ยน่าสนใจบ้างกูอายุบิบีตรวจดามุรีกูเจ็บไม่เป็นเช่นไรเนี่ยรัตเมศุรากูยาสีตัวนี้บอกเอริลูยาสีตัวนี้ฮะตรวจดามุอารมณ์พิจารณาเช่นไม่เช่นเดียวกันเอริตรวจดามุอารมณ์พิจารณาได้เนี่ยเดี๋ยวนี้ ตัวมันลดได้เลยน้ำว่ามาพยานนี่มือฟ้าเจนสุราตุลดตัวนี้ที่ว่ามารออุระตีรามันลดได้เขาเลยรู้สึกยาทาร์เรคันนากะโอเจนตีเจนเจนสายออกมาไปตัวน้ำว่ามาพยานนี่มือฟ้าเจนสุรามาสิดีด้วยเจ้าเอรีน้ำว่ามาพิลามะโอเจน้ำว่ามาพิลามะตีเจนสุราตุเชนลาบิดาพิจารณาเอรากูตัว เช่นนี้สักอุรังจูเรอันนี้เนี่ยมดดำมีสาธิมารณาพี่อันนี้มวยฟ้าเจนเนี่ยติดสุญญาเจนสุรากาตุลุบอาบีเด็กคุณตุลุบตัวบีปัตมาตุลุบท่าแต่กงกงเนี่ยลงลงนี่อะไรส่งเนี่ยเล่นลุบตัวบีจะพูดกันเล่นลุบตัวบีกงบีรถเท่าไรจะพูดกันเล่นลุบตัวบีไอ้แต่กงกงเนี่ยดูนี่อะไร ไอ้เราไม่ได้เล่นลุตตัวบีอากงโตมีว่าตุลุตตัวบีอากูโจ้สาเลยเด็กคำพี่อันนี้มือฟ้าเจนเนี่ยติดสงยาเจนสุรากาเลยตุลุตตัวบีเด็ก
Pavilu Lutwararo, Jaume Lutalalasam, Hobu, Pawani di Tamu Hada. Pawago is on Lambia Lobi, Pawareo Pani Bene de Tanago to Ashenlai Nine, Simply like Nine. Era Jamo Duma, we were the Rajas in General Radame Radfos or Nyanu Yalu. Eri, Pawago, on it, Tanago, Simply. Tanago, counter be Piovi Melu. Always are less semi-dapidare, Janagili Dari, less semi-dapidare. Alo, simply be dapid. Alo, Ben, no, Shinlim, Pidadi, Dreja, Janim, Wivajan, Sure, Zadi, Lem, Sirovu, Oyajan, Sure, Saralem, Sirovu, the Soyajan, Sure, Marana, Len, Nagama, Laroma, Mopulu. Who didn't you get it? Tisagale. ตุโกไรเย็นแหน่ก็นี่ทุบพอพี่แล้วเปล่าเลยสกาแม้ဖြစ်တယ်ตุหมုတ်ตาตาทุหมုတ်ตาหมิดีหิโคเสหิหมုတ်ติยาเอตะกงกงลงเนี่ยได้บวชส่งเนี่ยตะกงกงลงได้บวชจะป่วยไกลพี่ตะกงกงลงได้บวชไอ้หนองแม้คากุญนี่เนี่ยอดุเนี่ยได้บวชเอริบวชนี่ก็ลุบพุตุหาตาธนาบองဝင်พี่แล้วยงถั่วไล่เด้ ဘေကုဏီမှာဖြစ်သွားတော့လွတ်သွားပြီဒါပေမဲ့မလွတ်သေးတာဘာလို့ဆိုရင်ပြန်လေးမွေးဖွားခြင်းနဲ့သေဆုံးရခြင်းအခုဘဝမှာသေဆုံးရအောင်မှာဆိုတာသူမလွတ်သေးဘူးအဲ့ဒါလွတ်ဖို့အတွက်ဝိပဿနာတရားကျင့်ကြံကြိုးကိုအားထုတ်လိုက်တဲ့အခါဘဝနိတိတမှုဟတာဘဝကိုဆွဲဆောင်သွားနိုင်တဲ့ရှေ့ဆောင်နေတဲ့ဥဆောင်နေတဲ့တဏှာကိုသူဟာအကျွမ်းမဲ့ဖယ်ရှားလိုက်နိုင်တယ်ဒါကြောင့်မို့မုတ်တံပိစာတိ
ตีเชิงอะไรตูลุตวาบาบีลุโซบีทีสกาหูวามยาวันดาเสียนเรื่องสกาเด็กคุยพี่เปียวจ้าเกล้าพี่ปานเลยเตียเช็คเงินตูรู้มอดาสุเรตีริมาฮาตูลุมยาวองลูกอะไรอาจารย์เดียบอกมาอายาปายาจีโมดามมิซาดิมารณาเพราะว่าเนติตมุฮัตตาเพราะว่ากูเตรียดาระเดตนาหูเผชิญอะไรดีเตรียจ้า ยันนี้มวยฟ้าเจนสุดเลยซาดิเดี๋ยวสมัยเจนสุดเลยมรณะเรียกตู่ลงวันลุตวาบาบีอาลงตู่ลุลุชินลุชินเนาะแต่นาโกเผชิญใจมาพิเศษสุดเลยอันนี้ยังโกพบยาเบบีน่าสงเชยมาตู่หาเพื่อนบ้านสันตวารียานาทีริมาจีพิจตุยาวสีเก็บมาเลยเอ๊ะได้จำมูมูดาทีริมาเย่เจนเวสการุกุมาตาบีมิมิรุ เราสองปีเราเจนจันจูโกอาทุกอเมติยาดมารีหลังยาวหนึ่งมาตานายูบีเพราะว่ากูสักสองเด็ดแต่นามาลุอ่ะเจนจันจูโกอาทุกดอกมุนัยยาบาเซกงนดีมิดาบุยอ่ะตันเดวามยาสวาเพียงกว่า ฉันนาจะบาลีตัดวามยาสวาปียังกว่าฉันนาจะบาลีมิดายจังตรงอาพยังยินยันจะบาลีมิดายจัง ตองกับเชียงยินยันจะบาลีเสชิจัมมาเสชิจัมมาสิฉันดาลุยสันดาปิบาลีเสชิจัมมาเสชิจัมมาสิฉันดาลุยสันดาปิบาลี
Polanda dukha pingasa mita bone indu tingama manodra di davidam bawayan dukanaga mita bone indu tingama subambu amida dahu yavu bawing willamine yau nishe yung bamso ya jinyo davidan jime odong lozo miyazwa tadwadui Manodra di mimyapshusin iji lindi yezim ji din sinalodi hudo ye aini edwinai. Dukha vingada sintavara imyachita daya buenlan chanda dukha di hudo kumodra javanudi. Polanda wanda shimyu omo luriye jinu vajo pupuinya gondi pibe. Dukha nega li au li de yoshe timbyam bididi hudo yananudi. Pawayan du gong swamati chanayu nija vasikum dadi.